다음 가수 소개 안 하면 또 궁금하죠? 누구야? 근데 대한민국에서 가장 이쁜 가수 있어요. 누구예요? 권미희. 알고 있었어? 그리고 마가스님께서 옆에 여기 와서 명상 뭐 가야금 좀 쳐라 그러면 무조건 달려오시는 분 누구? 권미희. 뭐 노래도 제일 잘한대. 불자 가수 누구? 권미희. 요즘에는 또 방송국에 디스크 자키로 MC로 또 하시잖아요. 근데 난 이름을 모르겠어. 여러분이 한번 소개 좀 해주실래요? 권미희. 나오세요. 아하. 안녕하세요. 반갑습니다. 안녕하세요. 네. 와, 비가 왔다고요? 제가 잠시 화장실에 갔다 오는 사이에 깜짝 놀라서 나왔는데 비가 그쳤습니다. 잘 지내셨나요? 네, 저는 마가스님 그래도 괜찮아 이후에 바로 마이크를 이어받아서 인연인가요? 권미희의 인연인가요를 진행하는 불자 가수 찐 불자 권미희입니다. 다시 인사드리겠습니다. 반갑습니다. 감사합니다. 제가 첫 곡, 와, 또 비가 내린다. 와, 어머 어쩐 일이에요? 어머나. 이럴 때 노래해야 돼. 빨리 첫 곡으로 배 띄워라. 얼른 불러드릴게요. 아이시고. 와, 너무 멋집니다. 풍경도 흔들흔들 은행잎이 날리고 너무 멋지네요. 우리 피아노 반을 한번 때를 띄워볼까요? 박수! 동서남북 바람물질 언제나 기다리나 소리꾼 달빛이 이때가 아니더냐 배 띄워라 배 띄워라 아야 판님이야 어서 가자 배 띄워라 바람이 없으면 못 잡고 바람이 불면 돛을 올리자 건강한 판님들 앉아서 기다리는 그리워 서럽다고 울기만 하랴 좋다. 띄워라
이제 언제나 기다리다 소리꾼 다윗뿐인 이때가 아니더냐 햇띠워라 햇띠워라 아이야 판님이야 햇띠워서 어서 가자 바람이 없으면 노름 졌고 바람이 불면 불치를 올리자 건건너 판님네들 앉아서 기다리나 그리워 서로 따돌기만 하랴 햇띠워라 햇띠워라 감사합니다. 네 주세요. 짠! 아, 짠! 집에 준비하는 짠 들으니 참 좋네요. 네, 두 번째 곡은요. 우리 어머님, 아버님 다들 좋아하시는 동백아가씨를 한번 함께 해볼까요? 악수 다시. 더 잘 보이시죠? 원, 투, 쓰리. 헤일 수 없이 수많은 마음을 내 가슴 도려내는 아픔의 여러 얼마나 울었던가 동태가 가시 그리움에 지쳐서 울다 지쳐서 꽃잎은 빨갛게 많이 들었어. 감사합니다. 여러분 좋으시죠? 오늘 하루 마음껏 즐기고요. 보람사이 좋은 기운 가득 안고 가시길 바랍니다. 2절 함께 할게요. 동백 꽃잎에 새겨진 사연 말 못할 그 사연을 가슴에 안고 오늘도 기다리는 동태가 가시 가시님은 그 언제 그 어느 날에 외로운 동백꽃 행복합니다. 자, 다음 곡으로 넘어가 볼게요. 두두두두두 주세요. 자, 여러분 이번에는 박수만 주시지 말고 엉덩이도 들썩들썩 어깨도 들썩들썩 해볼까요? 한밤에 울던 제비 날이 밝아 찾아보니 저 머 밑엔 빈둥치마니 그 많이 머나 번진
에헤야 함께 할게요. 에헤야 나라라 에헤야 뿐이여 그리운 내 힘드신 곳에 푸른 하늘의 구름도 둥실둥실 떠가는 높고 높은 저 산 너머로 백등마저 떠가라 들이둥실 떠가라 봄의 불멍 내리내게로. 여러분 즐거우신가요? 일당백으로 소리 한번 질러봅시다. 소리 질러! 좋아요. 잘하셨습니다. 깊은 밤 잠못들어 창문 열고 밖을 보니 저 생딸만 외로있던데 박수 다시 멀리 떠난 내님 소식 그 언제나 오실 텐가 가슴 조여 기다려지네. 다시 에야 나라라 에야 뿐이여 그리운 내 힘드신 곳에 가라는 구름도 둥실둥실 떠가네 높고 높은 저 산 너머로 으쌰라 으쌰 내 꿈마저 떠나라 들이둥실 떠나라 봄의 불멍 내리내게로. 가라는 구름도 둥실둥실 떠가네 높고 높은 저 산 너머로 꿈마저 떠나라 들이둥실 떠나라 봄의 불멍 내리내게로. 봄의 불멍 부처님에게로. 봄의 불멍 다같이 부처님에게로. 우리 성도랑 앵콜이요? 정말요? 감사합니다. 그러면 뭐든 주세요. 우리 어머님 아버님 다 아시는 곡으로. 알겠습니다. 이 곡 다들 아시죠? 무슨 노래예요? 연꽃피워. 우리 어머님 표정부터 지금 연꽃같이 좋아요. 자 그러면 브람스 왔습니다. 창불감 한 곡 올리도록 하겠습니다. 한 줄기 위에 연꽃송이 피어오르니 만나라 향내의 시방 세계도로 하네. 그 향기 맡는 이는 마음마다 연꽃 피어 사나이의 섬진 번뇌 모두 다 사라지고 이르는 곳곳마다 연화장새 괴로새 청하고 아름다워라
아름다우십니다. 2절도 함께 할게요. 중생의 무명 번뇌 무시고 내려오면 한없이 쌓이어서 본래 청정이 졌다네 연꽃에 피어남은 천진 모습을 깨워서 깨끗도 더러움도 가까이 아니하고 자신의 본래 마음 그대로 지켜주네 영원히 피어나리 감사합니다. 네? 마음 아이고 우리 또 스님께서 마음을 청해 주셨으니까 그럼 우리 박수로 마음을 한번 해볼까요? 스님 불러주셔야 돼요. 스님 갑자기 흐려지셨어. 할 수 있다, 할 수 있다. 그죠? 마음은 뭐죠? 모든 것을 만든대요. 일체 유심주 같이 하라고 하는데 스님 안 나오실 것 같은데 모셔볼까요? 우와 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 스님 대신에 후렴은 쉬우니까 같이 해주시고 제가 다 적을게요. 그리고 그 가사는 제가 맞아 그거 모든 것을 만드는 오케이 준비됐어요. 저희 준비됐습니다. 박수 주세요. 하나 둘 셋 마음은 모든 것을 만든다. 나쁜 내 마음으로 말하고 행동하며 술에 바뀌라 소발자국 따르듯이 괴로움이 그를 따르리라. 마음은 같이 마음은 모든 것을 만든다. 마음은 모든 것을 만든다. 랭코 나왔어요. 어떻게 무슨 노래 할까요? 고맙소 스님 고맙소 음악 나갑니다. 음악 나오신대요. 올라갑시다. 자, 올라갑시다. 어머나 우리 스님 오늘 데뷔하셨어요. 마이크 하나 해주세요. 할 수 있어요. 해봐요 우리. 어머 저도 영광이에요. 스님과 이렇게 듀엣을 하는 거예요? 여자 키로 주세요. 오늘 함께 예. 해주셔서 너무 감사합니다. 고맙습니다. 감사합니다. 저희를 이끌어 주셔서 여러분 아시면 같이 불러주세요. 고맙소 기다리고 있습니다.
이 나이 먹도록 세상을 잘 모르나 보다. 사람은 보여도 마음은 보이질 않아. 이 나이 되어서 그래도 당신을 만나서 고맙소 고맙소 늘 사랑하오. 사랑합니다. 술 취한 그날 밤 손등에 눈물을 떨굴 때 내 손을 감싸며 괜찮아 울어준 사람. 세상이 등져도 날아서 함께 할 거라고. 등 뒤에 번지던 눈물이 뜨거웠어. 이 나이 되어서 그래도 여러분을 만나서 고맙소 고맙소 늘 사랑하고. 못난 나를 만나서 긴 세월 고생만 시킨 사람. 이런 사랑이라서 미안하고 아픈 사람. 나 부처님 위해 내게 살아가겠어. 남겨진 세월도 함께 갑시다. 사랑해요. 고맙소 고맙소 늘 사랑하오. 감사합니다. 고생하셨습니다. 제가 내려가고 스님 계속 무대를 하셔야 될 것 같은데 어떡할까요? 자, 그럼 저는 여기서 인사를. 저 내려갔다가 뒤에서 큰일이 날 것 같아요. 무서워가지고 못 내려가겠어요. 얼음이 되었어요. 그러면 한 곡 더 할게요. 하늘 채워서. 수덕사였으면 좋아하시는군요. 수덕사에 밤은 깊은데 서풍에 영구라는 여승의 외로운 그림자. 여기까지 하고요. 예. 계속 노래가 나와요. 뭐든 네 보릿고개 하랍니다. 자, 여러분 마지막 곡이에요. 즐겁게 즐겨주세요. 박수. 박수. 선생님 여자 키 맞죠? 네, 한 번만 확인해 주세요. MR이에요. 알겠습니다. 아야 뛰지 마라. 배꺼질라. 가슴 시린 보릿고개 길. 주린 배작품을 한 가지 배채우시던 그 세월을 어찌 사셨소.
어머님 아버님 정말 존경합니다. 늘 건강하시고요 행복하셔야 돼. 아셨겠죠? 자 1장은 박수. 아야 오지 마라 배꽃이나 가슴 시린 벙벙했기 주린 배작품을 한번 같이 배채우시던 그 세월을 어찌 사셨어. 조금 높이 조금 높이 그 시절 바람결에 지워져갈 때 어머님 손 잊고 살았던 한 번은 불이 보길로 불길이 꺾어불던 슬픈 곡조는 어머님의 한숨이었어. 불길이 꺾어불던 슬픈 곡조는